ఒకప్పుడు ఈ పల్లెటూరు ఉదయాలు ఎంతో ప్రశాంతంగా ఉండేవో తెలుసా? పచ్చని పొలాలు, చెరువు గట్టు, పాత రేడియోలో వినిపించే పాటలు. అవి కేవలం దృశ్యాలు కాదు, జ్ఞాపకాలు. ఆ రోజుల్లో పెళ్లి అంటే ఆ ఇంటి వాళ్ళదే కాదు, ఊరంతా కలిసి చేసుకునే పండగ. అది 90వ దశకంలో ఆత్మీయుల కాలం. పెళ్లి పత్రికలు పంచగానే సైకిళ్లపై, Sun is beautiful today. Yes, and the children are enjoying the ride so much. ఎడ్ల బండ్లపై బంధువులు చేరుకుంటారు. ఈ సమయంలో చాలా అందంగా ఉంది. మేము త్వరలో గ్రామానికి చేరుకుంటాం. ఇంటి ముందు చాపలు, కబుర్లు, నవ్వులు. పందిరి కట్టడంలో ప్రతి ఒక్కరి చేయి ఉంటుంది. వంటింటి దగ్గర సందడి మరింత పెద్ద ధనము, అరిసెలు, లడ్డూలు. నేను నీ వయసులో ఉన్నప్పుడు ఈ పొలాలు చాలా పచ్చగా ఉండేవి. నది మరింత బలంతో ప్రవహించేది. Catch me if you can. I'm coming for you. You're too slow. పిల్లలు దొంగతనంగా తీసుకునేటువంటి వస్తువులు పెద్దలు మందలిస్తూ నవ్వేవారు. అది కోపం కాదు, ప్రేమ. పెళ్లి కూతురికి నలుగు, పసుపు, ఆడవాళ్ళ పాటలు, నవ్వులు. సిగ్గుతో తలదించుకున్న ఆ అమ్మాయి జీవితంలో కొత్త అడుగు వేయబోతుంది. ఇక You look absolutely radiant, child. The oil will make her glow even more. Such beautiful hair. వరుడు ఊళ్ళోకి అడుగు పెడితే డప్పులు, మేళాలు, యువకుల డ్యాన్సులు, గ్రామ పెద్దల స్వాగతం. అది ఒక గౌరవం, ఒక సాంప్రదాయం. కళ్యాణ మండపం, హోమం, మంత్రాలు. జీలకర్ర బెల్లం రెండు మనసుల కలయిక. మంగళసూత్రం ఒక బంధం, తలంబ్రాలు నవ్వుల్లో దాగిన ప్రేమ. భోజనం అంటే భక్తి భోజనం. అరిటాకుల్లో వడ్డిస్తూ కాస్త వెయ్యండి అని అడిగే సరదా, నవ్వులతో నిండిన కుటుంబం. This curry is absolutely delicious. I agree. The flavor is perfect. కానీ ప్రతి పండుగకు ఒక ముగింపు ఉంటుంది. అప్పగింతల సమయం, తల్లిదండ్రుల కళ్ళల్లో నీళ్లు, పెళ్లి కూతురు నిశ్శబ్దం, ఆ నవ్వుల మధ్య ఒక బాధ దాగి ఉంటుంది. కారు మెల్లగా దూరం అవుతూ ఉంటుంది. పిల్లలు వెనక పరిగెత్తుతారు. కానీ ఆ దారి క్రమంగా ఖాళీ అవుతుంది. పందిరి కింద ఖాళీ కుర్చీలు, మిగిలింది నిశ్శబ్దం. ఒకప్పుడు నవ్వులతో నిండిన ఆ ప్రదేశం ఇప్పుడు జ్ఞాపకాలతో మాత్రమే ఉంది. ఇదంతా ఒక కథలాగా వినిపించిన
అది నిజంగా జరిగిన జీవితం. తాతయ్య నవ్వు, మనవడి ఆశ్చర్యం తరతరాలుగా మారని జ్ఞాపక మంత్రంగా మిగిలిపోతాయి. అది 90వ దశకం. ఆత్మీయతలకు నిలయం. మనసుల్లో ఇంకా బ్రతికే ఒక జ్ఞాపకం.